인공을 거부하는 시대. 후각에 민감한 사람들에게 선사하는 약속된 단 한 가지 행동. 인공향을 배제한다. 강력하게. 그리고 후카가 제시한 단 한 가지 해결책. 오미자 천연 에센셜 오일. 천연 오미자 씨를 후카의 강력한 힘으로 압착하여 개발한 천연 에센셜 오일. 9년간 향에 집착하여 탄생한 오미자 씨 에센셜 오일은 다양한 효능을 가지고 있다. 좋은 냄새는 물론 높은 항산화와 콜라겐 합성 그리고 촉촉감. 그러면 이 좋은 향은 어디에다 쓸까? 우리의 마음에 천연 보습, 촉촉함, 항산화와 탄력, 믿음 가진 지 그리고 사랑. 마지막으로 천연 오미자 씨 에센셜 오일을 듬뿍 좋은 것만 한쪽되어 있는 이것이 바로 향긋한 오미자 냄새가 나는 더 닥터페이스 피토테라피 에센스. 이 에센스는 그럼 어디에 좋냐고? 글쎄, 설명이 필요할까? 그럼 안녕.